더 얇고 내 입술처럼 초밀착된다는 이 픽싱 틴트 봐. 시원한 립밤 같은데 어? 매트하네? 어? 착 붙었네? 그냥 이 컬러가 바르면서 동시에 초밀착되는 그런 느낌이에요. 그냥 내 입술인 것처럼 편하게 바로 픽싱되는 그런 제형이에요. 1호 라이블리 레드부터 볼게요. 투명하지만 선명한 체리색 레드 컬러예요. 데일리한 생기 레드로 추천하고요. 본부 픽은 이겁니다. 2호 클리어 베리, 쿨한 플럼 베리 컬러예요. 겨울 쿨톤 브라이트에게 정말 강추드리고 싶은 컬러인데 진짜 존예입니다. 3호 밀크 캬라멜, 다른 컬러들의 베이스로 사용하기에도 좋은 컬러예요. 4호 코랄 로즈는 장밋빛 섞인 코랄 컬러예요. 4호 바르고 1호 얹어줬을 때도 너무 예쁘더라고요. 5호 모브 핑크는 말 그대로 모브빛 핑크 컬러예요. 여름 쿨 뮤트에게 가장 추천드리는 컬러인데 많이 쿨한 컬러는 아니라서 웜톤 분들도 어느 정도 소화 가능한 컬러입니다. 쿨톤 분들에게는 5호의 2호 클리어 베리 조합을 정말 정말 추천하는데요. 조합 진짜 추천해요.